서로 다른 곳을 바라보며 살아오던 두 사람이 이제 한결같은 마음으로 영원히 함께할 것을 지금 이 자리에서 서약합니다. 설마 또 사기치려는 건 아니오? 음... 금쪽같은 우리 애기씨 하는 거 봐서요. 됐소. 도장 찍었으니 이제 내 거요. 우연속에 지금 이곳에 내가 운명처럼 운명처럼 정말 돌아온 겁니까? 다녀왔소. 너무 늦진 않은 거요. 괜찮아요. 기다린다고 했잖아요. 오랜 시간 날 위해 기도한 당신의 바람을 들었소. 그리고 그 바람이 드디어 내 운명이 되었네요. 이제 연우 씨와 나의 운명이에요. 운명이에요. 운명이에요.